ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ ބައްދަލުވެވަޑައިގަންނަވަނީ ނުވަގުތެއްގަ، މެންދުރު ފަހުގެ ވަގުތުގަ އަބޫބަކުރުގެފާނާ ޢުމަރުގެފާނު ދެބޭކަލުން ގަނޑުވަރުން ނިކުމެވަޑައިގެންނެވީ ގަނޑުވަރުގަ ނުތިއްބެވިގެން، ގަނޑުވަރުގަ ނޯވެވިގެން. ކޮންކަމަކަށްޓަކާތޯ؟ އެތެރޭގަ އަނދަމުންދާ ހައިހޫނުކަމަށްޓަކާ، އިންސާނުން ކަމަށްވާތީވެ، ގޮހޮރުގެ ތެރޭގަ ކޮންމެވެސް އެއްޗެއް އޮންނަން ބޭނުންވާނެތީވެ، ހައިހޫނުކަމަށްޓަކާ ގަނޑުވަރުގަ ނުތިއްބެވިގެން ނިކުމެވަޑައިގެންނެވި. އެހިނދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެބޭކަލުންނާ ސުވާލު ކުރައްވަނީ ކޮންކަމަކާ ހުރެތޯއޭ ތިޔަބޭކަލުން ގަނޑުވަރުތަކުން ނިކުމެވަޑައިގެންނެވީ؟ އަޅުގަނޑުމެން ގަނޑުވަރުތައް ކިޔަނީ އެބޭކަލުންނަށް ކުރާ އިޙްތިރާމެއްގެ ސަބަބުން. އެބޭކަލުންނަށް ކުރާ އިޙްތިރާމެއްގެ ސަބަބުން އެބޭކަލުން ދަންނަވަނީ ހައިހޫނުކަމަށްޓަކާއޭ، ކާނެ އެއްޗެއް ލިބިވަޑައިނުގެންނޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ތިމަން ކަލޭގެފާނު ވެސް ނިކުމެވަޑައިގެންނެވީ ތިޔަ ދެބޭކަލުން ނިކުމެވަޑައިގެންނެވި ކަންތަކާ ހުރޭ، ހައިހޫނުކަމަށްޓަކައޭ. ދެން ވަޑައިގެންނެވި މަދީނާގެ ކަދުރު ދަނޑުތަކު ތެރެއިން ދަނޑަކަށް ވަޑައިގެންނެވިއިރުގަ، ދަނޑުގެ ވެރިޔާ އަނެއް އަނބިމީހާ ސުވާލު ކުރީމާ ދަންނަވަނީ އެބަ ވަޑައިގަންނަވައޭ. އެބޭކަލަކު ވަޑައިގެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ އަބޫބަކުރު ޞިއްދީޤާ ޢުމަރުލް ފާރޫޤު ވަޑައިގެން ތިއްބެވި މަންޒަރު ދެކެވަޑައިގެން ވިދާޅުވަނީ، މި ދުނިޔެމަތީގަ މިވަގުތު ބަޔަކަށް މެހުމާނުދާރީ އަދާކުރުމުގެ އެންމެ ޝަރަފްވެރި މީސްތަކުންނަށް މެހުމާނުދާރީ އަދާކުރުމުގެ ޝަރަފު މިވަނީ ތިމަންނަޔަށް ލިބިފައޭ. އުފަލުން ވަޑައިގެން ރުކަކުން ކަދުރު އިހަލެއް ކަނޑުއްވައިގެން ވަޑައިގެންނެވި. އޭގެ ތެރޭގަ ފާ ކަދުރާ އަދި ދެބަޔަށް ރޯފިލާފާވާ ނުވަތަ ފާވެފާވާ ކަދުރު ހުރި. އަދި ފިނި ކޮށްފާ ހުރި ފެން ގެނެސްދިން. އަދި ބަކަރިޔަކުން ކިރު ފެއްލަވައިގެން ގެނެސްދެއްވެވި. އެބޭކަލުން އެހެން ފަރީއްކުޅުމަށްފަހު، އެތައް ދުވަހެއް ވަންދެން، އެތައް ވަގުތެއް ވަންދެން ފަރީ ނުކުޅުއްވަވާ ކާނެ އެއްޗެއް ލިބިވަޑައި ނުގެން ތިއްބެވުމަށްފަހު، އެތަކެތި ފަރީއްކުޅުމާއެކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެބޭކަލުންނާ މުޚާޠަބު ކުރައްވާ އެ ޙަދީޘް ކުރައްވަނީ، ތިޔަބޭކަލުން ﷲ އަށް ޝުކުރުވެރިވާށޭ، މި ނިޢުމަތާ މެދުގަ ޤިޔާމަތް ދުވަހުން ސުވާލުވެވޭނެ. މި ނިޢުމަތާ މެދުގަ ޤިޔާމަތް ދުވަހުން ސުވާލުވެވޭނެ. އަޅުގަނޑުމެންގެ ސުފުރާތައް، އަޅުގަނޑުމެންގެ އަރާމު ދިރިއުޅުން، އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ފަހިކަމާ ފަސޭހަކަން. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ޙަދީޘް ކުރައްވަނީ، މި ނިޢުމަތާ މެދު ތިޔަބައިމީހުންނާ ސުވާލު ކުރެވޭނެތޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެން ދޭނީ ކޮން ޖަވާބެއްތޯ؟ އަޅުގަނޑުމެން ﷲ ގެ ޙަޟްރަތުގަ މި ނިޢުމަތްތައް ބޭނުން ކުރަމުން ދާއިރު ދޭނީ ކޮން ޖަވާބެއްތޯ؟ އެކަމަށް އަޅުގަނޑުމެން ތައްޔާރުވާންވީ.